আমি খাড়া অইছি, আমি লামতাম নায়, আমারে টানিয়া লামাইতা পারতা নায়। মাননীয় লুৎফুর ভাইর লগে যেরকম বেইনসাফি করিয়া যার ব্রিটিশ সিস্টেমে নানি, ওরকম আমার লগে বেইনসাফি তাইন তাইন কররা। এখন কারে রেড কার্ড দেখাইবো, পাবলিকে চয়েস করবা। যেন লামি যাইতাম, আমি লামতাম পারতাম নায় ভাই। এলিগেশন আমার বিরুদ্ধে আইছে, বহু এলিগেশন, বহু কথা কওয়া অইছে। ই এক যে চিঠি আইছে, ইকটাত কুনু অ্যাড্রেসও নাই, ইকটাত কুনু দস্তখতও নাই, কুনু কিচ্ছু নাই। লুৎফুর ভাই আমারে ফোন করছইন এক দরকা 10টা 42-ও। তানর তো ছায়া আছে নানি, অউ যারা কোয়ালিশন কইরা নানি, কোয়ালিশনর মানুষ যারা আছইন নানি, তান ছায়া সবর উপরে। তান লগে যেরকম নানি ইনজাস্টিস করা অইছে, আমার মনো লাগে আমার লগে ওরকম আরম্ভ অইছে। আখুঞ্জি সাবর লগে যে আমার মাত কথা অইছে, তাইন মানিয়া নিছইন আমি একজন এফেক্টিভ ক্যান্ডিডেট। হালিমা খানর নাম ইনো তুলছইন, যে কুনু অ্যাপ্লিকেশন করছইন না, কুনু প্রসেস করছইন না, তাড়াতাড়ি হঠাৎ তানরে গিয়া কিলা কইতা পারইন যেন আপনে আইউক্কা ক্যান্ডিডেট, আর আমরা এনরে হরাইয়া দিরাম। লিব ডেম অউক্কা, লেবার অউক্কা নানি, সব সমবয়সী একলগে চলরাম, একলগে চলিয়া যাইরাম। ইখান তো নতুন কথা নায় ভাই। ইনভেস্টিগেট করিয়া দেখউক্কা, কোয়ালিশনে তারা ডিসিশন প্রসেস ইতা কিরকম তারা বানায়। আল্লায় নানি আমরার গারো ভর দেইন না নানি, যে ভর আমরা লইয়া চলতাম পারি না। আমরা কই ইলেকশনর বাজার গরম। টাওয়ার হ্যামলেটস মানে অইলো ইলেকশন এবং একটা আওয়াজ অইতে অইবো। তবে আজকের আওয়াজটা একটু ভিন্ন। আমরা একটারে কইরাম ব্রেকিং নিউজ। আর ব্রেকিং নিউজ অউ কারণে, আপনারা জানইন যে নয়া আসন অইলো বো স্ট্রাটফোর্ড, আর ইখানো খাড়া অইছলা ইন্ডিপেন্ডেন্ট ক্যান্ডিডেট নায়, ইন্ডিপেন্ডেন্ট সহ কোয়ালিশন থাকি, কমিউনিটি কোয়ালিশন নামে তারা একটা অ্যালায়েন্স করছলা। অকটা থাকি খাড়া অইছলা উমর ফারুক ভাই। উমর ফারুক ভাই সবেউ চিনইন, এই ইস্ট লন্ডনো জন্ম, বড় উঠা এবং জুবলি স্ট্রিটর আমরার লন্ডনি ফুয়া, আমরার ইস্ট লন্ডনর ফুয়া। তবে আজকে তান আছ থাকি হুনমু, তানরে কিতার লাগি আমরারে ডাকছইন। সারাদিন আইজকু বাইয়া আমি আমার ক্যাম্পেইন করিয়া যাইরাম, সবকিছু আমার বালা চলের। আমি ক্যাম্পেইন করছি, আমার স্টাফরে আইজকু রাইতকু কইছি যেন তাইন তাইন ঘরো যাইতাগি, ক্যাম্পেইন থাকি এখন একটু ঠান্ডা লাগে। আমি আইছি আমার ক্যাম্পেইনর তারার লগে বইয়া মিটিং করার লাগি, এক কমার্শিয়াল রোড। এক 8:30টার দিকে, 8টা 15-র দিকে আমারে এক বন্ধু একজনে ফোন করছইন, ফোন করিয়া কইন, "তুমি দেখছো নি কিতা অইছে?" বুলে, "না, কিতা অইছে?" বুলে, "চিঠি একটা আইছে।" অউ প্রথম ভাই আমি চিঠি একটা খুলছি, খুলিয়া দেখি ইনো এলিগেশন আমার বিরুদ্ধে আইছে, বহু এলিগেশন, বহু কথা কওয়া অইছে। ভাই, আমারে ইতা এলিগেশন সম্বন্ধে কেউ আমারে আইয়া বইছইন না, আমারে ইতা এলিগেশন সম্বন্ধে কুনু কিচ্ছু এই ব্যাপারে আমারে জিকাইছইন না। তো আমার কাছে চমৎকার লাগছে, হঠাৎ যেন ই এক যে চিঠি আইছে, ইকটাত কুনু অ্যাড্রেসও নাই, ইকটাত কুনু দস্তখতও নাই, কুনু কিচ্ছু নাই। আর খালি ইখান নায় ভাইসাব, ইখানো লেখা আপনে কি তারার লগে যোগাযোগ করছিলেন? তা আমি যোগাযোগ করার সুযোগও পাইছি না। যেন কমিউনিটি কোয়ালিশন থেকে আপনারে দেওয়া হইছে? না, আমার কাছে তো আইছে না ভাইসাব। আমি পাইছি জানইন নি কিলা, হোয়াটসঅ্যাপর মাধ্যমে নানি আমারে একজনে ফরওয়ার্ড করছইন। ফরওয়ার্ড করিয়া আমার প্রচুর ফোন খালি বাজা আরম্ভ করছে। আমি আসরর নমাজ পড়তাম, থুড়া দেরিতে ফোন বাজের আর আমার ঠাইন অকটা ফাটানি। তো হোয়াটসঅ্যাপর মাধ্যমে আমি খুলছি ভাইসাব। আপনার বিরুদ্ধে অভিযোগ? অভিযোগ আমার বিরুদ্ধে, জি। অভিযোগ 50টা মসজিদ কইছইন আপনে, জি। সাপোর্ট দিছে আপনে। জি। একটা কমিউনিটি টিভিত, আমরা, জি। নাম লইরাম না। জি। আপনার বিরুদ্ধে অভিযোগ, জি। আখুঞ্জি আপনারে সাপোর্ট দিছে। আপনার বিরুদ্ধে অভিযোগ, আপনে অন্যান্য বিষয় লইয়া একটারে কোয়ালিশনর, জি। মান সম্মান নষ্ট কররা। জি, এটা একটা আসামি। ই যেন অতটা অভিযোগ নানি, কতটা অভিযোগ দেওয়া অইছে নানি, এগুলা অভিযোগ তো আমারে কেউ জিকাইছে না। অউ যেন আপনে আমারে কইরা নানি, অউ যেন যেগুলা আইছে অভিযোগ, আমারে কেউ এগুলা পড়ছি। ও, আপনারাও পড়ছইন। আপনারা যে সময় পড়ছইন, আপনারা মনে হয় আমার আগে পড়ছইন। কেনে আমার কাছে একটা আইছে। একটা WhatsApp group. WhatsApp group, আমার হোয়াটসঅ্যাপর মাধ্যমে আমার ঠাইন একজনে ফাটাইছইন। ফাটানির পরে যেন অভিযোগ, ই অভিযোগর ব্যাপারে তো আমারে কেউ জিকাইছে না। আর ই অভিযোগ আপনে যদি, আমি একজন ব্যারিস্টার মানুষ, ই অভিযোগ আমার বিরুদ্ধে যদি তুলা অয় নানি, আমারে জিকাইতা নানি, ইগুলা অভিযোগ হাছা নি না মিছা, ইখান আমারে কেউ জিকাইছইন না। তারপরে আপনারারে কই নানি, আমি যেন ইকনাইন পড়ছি, পড়ার বাদে যেহেতু দেখি নানি অভিযোগ অতটা, একজন মানুষর ব্যাপারে যদি আপনে অভিযোগ তুলইন নানি, তানরে তো নানি থুড়া জিকাইতা নানি কিতার লাগি ইগুলা হাছা নি না মিছা। কেউ আমারে হাছা মিছা তো ইগুলা জিকানি দূরর কথা, আমারে কুনু সুযোগও দেওয়া অইছে না যেন ইগুলা অভিযোগ আপনার বিরুদ্ধে আপনার কিতা কওয়ার আছে ইগুলা অভিযোগর ব্যাপারে। মনে করেন নি কমিউনিটি কোয়ালিশন একটা আপনার প্রতি ইনজাস্টিস করছে? নিশ্চয়ই, প্রথম ইনজাস্টিস আইবার আগে নানি ভাইসাব, আমি অখান কই, গতকাইল রাইত নানি আমরার রেসপেক্টেড মেয়র লুৎফুর রহমান, লুৎফুর ভাই, আমরার বড় ভাই, আমরার সমাজর বড় ভাই, আমরার সারা টাওয়ার হ্যামলেটর মেয়র, আমরার সারা ইংল্যান্ডর মাঝে তাইন একজন নামি দামি মানুষ। লুৎফুর ভাই আমারে ফোন করছইন এক দরকা 10টা 42-ও। যেন অমর ভাই, ছোট ভাই, তাইন তো আমার বড় ভাই, কিলা চলের, কিতা কররায়, বালা আছো নি, তুমায় আমারে ফোন করছিলায়, সুযোগ পাইছি না তুমারে ফিরে, আমি হজ থাকি আইছি, ফোন কররাম রে ভাই, কিলা বালা। প্রচুর বালা মুখে মাতিছি। লুৎফুর ভাইয়ে মায়া করইন ছোট ভাইর লাখান, তানরে তো আমি ছোট কাল থাকি চিনি। তাইন কিন্তু আপনারে সাপোর্ট দিছইন। তাইন আমারে বালা কথা কইছইন, তাইন আমারে বালা অ্যাডভাইস দিছইন, যেন তুমি যে পথে আছো যেগুলা, এগুলা আমি হুনছি, আমি জানি। কইতে কইরা তারা কেউরে সাপোর্ট দিছইন না, অ্যাসপায়ার পার্টি না, না, হিখানোর কথা আমি কইরাম না, লুৎফুর ভাই আমারে সমর্থন করছইন, দোয়া দিছইন। তারপরে এরকম একটা যেন ঘটবো নানি, তানর তো ছায়া আছে না, হুজুরা কোয়ালিশন কইরা নানি, কোয়ালিশনর মানুষ যারা আছইন নানি, তান ছায়া সবর উপরে। এখন তাইন অউ যেন কোয়ালিশন পীর সাব না, পীর সাব নায়, কিন্তু তান ছায়া সবর উপরে আছে, আমরা সবে তানরে মানি, মায়া করি। অউ জাগাত যেন আমি কিতার লাগি তান কথা তুললাম, যেন লুৎফুর ভাইর বিরুদ্ধে যেরকম ইনজাস্টিস করা অইছে, আমার কাছে লাগে যদি পয়লা কথা অইলো ভাই সাব, আমি মনে করছি যেন একটা ভুয়া, না দস্তখত, না কুনু কিছু, না আমার কাছে আইছে। আমি তো আমার ইমেইল পর্যন্ত এখন দেখছি না, যদি আইয়া থাকে ভাই, কিন্তু কার কাছ থাকি আইছে। তো আমি কইরাম যেন তান লগে যেরকম নানি ইনজাস্টিস করা অইছে, আমার মনো লাগে আমার লগে ওরকম আরম্ভ অইছে। আমি ই গত কয়েকদিন আমার ব্যাপারে কত যেন সাতানি যন্ত্রণা অইয়া যার না, হঠাৎ করি একটা আইছে। এখন কথা অইলো, এই যন্ত্রণা আপনে আমরা কমিউনিটিরে কইছইন? কইছি তো আমি, মিডিয়ারেও কইছি যেন যন্ত্রণা। আমার ভাই সাইফুল ভাই, সাইফ ভাই তাইন একটা ভিডিও নিছইন, একটা ইন্টারভিউ নিছইন, আমি কইছি। তারপরে চ্যানেল এসও যে, যেখানো তারা আমারে কইরা যেন আমি ইত্যাদি ওতা কইছি, হনো আমি পর্যন্ত কইছি যেন ওরকম আমার লগে হ্যারাসমেন্ট করা অইছে, এগুলা করা অইছে। মুসলিম council of Britain আপনারে আসলে সমর্থন দিছিল? মুসলিম কাউন্সিল অফ ব্রিটেনর ব্যাপারে যেহেতু ই কথাত যেখানো গেছি নানি, আমি মুসলিম কাউন্সিল অফ ব্রিটেনর একজন আছইন নানি, আমি ইখান থাকি একটা রেফারেন্স পাইছি, হউ কথা কওয়াত যাইরাম নানি, কিন্তু ইগুলা মুসলিম কাউন্সিল অফ ব্রিটেনর লগে তো আমার মাত অইছে না এখন পর্যন্ত, যেন ইগুলা ব্যাপারে কেউর লগে মাত অইছে না। আকুঞ্জি সাবর ভিডিও সম্বন্ধে আপনে কিতা কইবা? আকুঞ্জি সাবর ভিডিওর সম্বন্ধে অউ যেন অভিযোগ একটা তুলা অইছে নানি, আকুঞ্জি সাবে তান ভিডিওত যেগুলা কইরা নানি, ইগুলা তো উত্তর আমি দিছি না। আমি অখান কইছি এক টেক্সট মেসেজও, যেন আকুঞ্জি সাবর লগে যে আমার মাত কথা অইছে, তাইন মানিয়া নিছইন আমি একজন এফেক্টিভ ক্যান্ডিডেট। আমি কুনু জাগাত কইছি না যেন আকুঞ্জি সাবে কইছইন যেন আমারে ভোট দিবার লাগি। অউ যে অভিযোগ তুলা অইছে, এখন ইতা অভিযোগর তো আমি উত্তর দিতাম পারছি না। যে আমি প্রথম যেহেতু আই নানি, আমি তো আমার বেথনাল গ্রিনর লাগি আমরা সবে অ্যাপ্লাই করছি ইতা, কিন্তু অউ কোয়ালিশনে তাইন যেলা আমারে কইয়া দিছইন, আমি আমার অখান মানিয়া নিছি। আমি আইছি স্ট্রাটফোর্ড আর বো, স্ট্রাটফোর্ড আর বো আওয়ার পরে আমি আমার কাম চালাইয়া দিলাম, যেরকম তাইন কইয়া দিরা। এখানে লুৎফুর ভাইর ছায়া তান তান উপরে আছে। অভিযোগ, কমিউনিটি কোয়ালিশন। জি অয়। 10,000 পাউন্ড দিয়া আপনে হামাইতো এমপি লাগি, এমপি অইতে অইলে নি। অইতে অইলে। জি অয়। এটা রাইট নি? আমি ইতা সম্বন্ধে আপনে দিছইন নি? আমি কুনুদিন কেউরে কুনু পয়সা দিছি না, ইতার সম্বন্ধে কুনু লেনদেন নাই। কিন্তু ইগুলা যদি কোয়ালিশন অইয়া থাকে নানি ভাই, ইতা সম্বন্ধে আমি কুনু কিছু জানি না। কিন্তু আমি অখান বুঝ পাইরাম, অউ যেন একটা বিশ্বাস করা আমার লাগি হার্ড লাগে, জানইন নি কিতার লাগি ভাই সাব? পয়লা কথা অইলো কমিউনিটি কোয়ালিশন তাইন কইছইন ইন্ডিপেন্ডেন্ট, কুনু পার্টি ছাড়া তাইন চাইন। এর দায় পার্টি ছাড়া আমি গেছি। এখন যেন চিঠির মাঝে লেখা behind the scene কারা? Behind the scene তো যারা আছইন কোয়ালিশনর, তারার তো নাম সবেউ জানইন। এখানে আপনারা যে মিটিং যে একটা হাস্টিং অইছিল, সব ই মিটিংও আইছইন, হাস্টিং অইন, সবর পরিচয় আছে। কিন্তু অউ যে চিঠি যেটা আইছে নানি, যেটাত কুনু ডেট নাই ভাই সাব, যেটাত কুনু ঠিকানা নাই, ইখানো লেখা যেন আরো একজন ব্যক্তিরে ক্যান্ডিডেটরে সমর্থন দিবার লাগি। হালিমা খানরে তারা এখন কইছইন যে আপনে না, তারা ইন্ট্রোডিউস করছইন নয়া। কিন্তু ই ব্যাপারে ওয়ার্কার্স পার্টির প্রার্থী না। জি অয়, তো আমিও একটা আমি কইরাম নানি, আমার কাছে ভুয়া লাগে কিতার লাগি যেন একটা কোয়ালিশনর কাছে আপনে যোগাযোগ করলা না তারার লাগি। আমি কই ভাই সাব, তা এই যেন চিঠি আইছে নানি, চিঠি আইছে একটা, এখন হালিমা খানর নাম ইনো তুলছইন যে কুনু অ্যাপ্লিকেশন করছইন না, কুনু প্রসেস করছইন না, তাড়াতাড়ি হঠাৎ তানরে গিয়া কিলা কইতা পারইন যেন আপনে আইউক্কা ক্যান্ডিডেট, আর আমরা এনরে হরাইয়া দিলাম। এর দায় আমার কাছে একটা ভুয়া লাগে। আপনে ইলেকশন করবা নি কন্টিনিউ? ইলেকশন তো আমি করিয়া যাইতাম, ওই বখানে করিয়া যাইরাম ভাই, একটা আমি জানি না সত্যি না, না, কিন্তু অউ কথাত আমি যাইমু ভাইয়া, যদি একটা সত্যি অইয়া থাকে নানি, আর আমার কুনু প্রসেস নাই, কুনু প্রসিজার নাই, এরকম করিয়া থাকইন, আমার কাছে কুনু কিছু জানছইন না, তে তো ভাই আমার বিরুদ্ধে কত বড় বেইনসাফি করা অইছে আপনে দেউক্কা। আমরা লুৎফুর ভাই, মাননীয় লুৎফুর ভাইর লগে যেরকম বেইনসাফি করিয়া যার ব্রিটিশ সিস্টেমে নানি, ওরকম আমার লগে বেইনসাফি তাইন কররা। এখন পর্যন্ত আপনে আমার আপনে একজন লয়ার। জি, জি। আপনে মনে করইন নি যে ই ধরনর কামে তারা আপনার টাইম আবার আপনারে ফিরাইয়া দিব? আমি এখন পর্যন্ত তারা কেউর লগে যোগাযোগ অইছে না ভাই, যেন আমি জানতাম কে পাঠাইছইন, কে না পাঠাইছইন। কেন আপনে যদি দেখইন নানি, আমার গেছে হোয়াটসঅ্যাপে যেরকম একটা আনিয়া তুলা অইছে। আরেকটা অভিযোগ তারা করছে এখানে। জি, কিতা কইরা? যে নাম লইছইন না, যে আপনার যে নির্বাচন চালাইরা, লিবডেমর একজন ইখানো চালাইরা টাওয়ার হ্যামলেটসো, বেতনালগিন বথ। আবার আপনারাই নয়া কোয়ালিশনো কাম কররা। এই কারণে তারার বুলে কোয়ালিশনর ইজ্জত যার। না, ইটা তো ভুয়া কথা। কেনে ভাই আমি কই ভুয়া কথা? অউ যারা কোয়ালিশনো আছইন নানি, তারা বালা করি জানইন। কারে আমি প্রথম ফোন করছি ভাইসাব, আমি প্রথম ফোন করছি কারে, জিকাইছি দাঁড়াইবার আগে নানি। ইটা তো ভুয়া কথা। আর আমরা ভাইয়াইন নানি, লিবডেম অউক্কা, লেবার অউক্কা নানি, সব সমবয়সী একলগে চলরাম, একলগে চলিয়া যাইরাম। ইখান তো নতুন কথা নায় ভাইসাব। আর আপনে কউক্কা, জি। বো এবং স্ট্র্যাটফোর্ডর মানুষরে, জি। এখন কউক্কা, আপনে ইলেকশন কররা কি কররা না, কিতা করতা তারা? বো আর স্ট্র্যাটফোর্ডর মানুষ যারা আছইন নানি, আপনে একটু আগে কইছইন, আমার জন্ম অইছে হোয়াইট চ্যাপেল, আমার আব্বার মৃত্যু অইছে হোয়াইট চ্যাপেল, আমার সব বড় ছেলের জন্ম অইছে হোয়াইট চ্যাপেল। আমি একজন ভাসানীপন্থীর ছেলে, আমার বাপ কবি ছিলা, পলিটিশিয়ান ছিলা, সৎ মানুষ ছিলা। আমিও নিশ্চয় আমার বাপর একটা আছর পাইছি, আমার নাম অইলো ওমর ফারুক। আমি অউ জাগাত যেন আমার লগে ইগুলা বেইনসাফি যারা করিয়া যাইবা নানি, আমি ইনো যেন লামি যাইতাম, আমি লামতাম পারতাম নায় ভাই। কেনে আমার উপরে দায়িত্ব একটা আমার সমাজে, আমার ফ্যামিলি সবে দিছে। আমরা লামছি ফিল্ডো যেন আমরা ইনসাফর লাগি। এখন একজনে যুদি আমার বিরুদ্ধে বেইনসাফ করিলাইন নানি, যেন আমি কান্দিয়া লামি যাইমু, তে আমার সমাজ কই যাইবো? আমি তো সমাজর দুখ সুখ বুঝি করি এরদায় খাড়া অইছি। এখন আমি সমাজরে অখান কইমু, দেখউক্কা আপনারা, যেন আমার লগে যেলা লুৎফুর ভাই, আমরার মাননীয় লুৎফুর ভাইর লগে যেরকম বেইনসাফি করা অইছে, আমার লগে বেইনসাফি করা অর, আমি অখান কইমু যেন আমরা লুৎফুর ভাই, তান তো ছায়া আছে আমরা সবর উপরে, যেন আপনে দেখউক্কা, ইনভেস্টিগেট করিয়া দেখউক্কা, কোয়ালিশনে তারা ডিসিশন প্রসেস ইতা কিরকম তারা বানায়। আপনার লগে বেইনসাফি অইছে, আমার লগে বেইনসাফি, আমার বড় ভাই। এখন আপনে দেখউক্কা যেন তারা ইতা কিরকম করিয়া যায়। অউ আপনে তুলছইন যেন 10,000 পাউন্ড পয়সা কে দিছে না দিছে, ইতা তো কুনুদিন আমি কেউরে কুনু পয়সা টয়সা কুনু কিছু দিছি না। কিন্তু অখান আমি কইমু, সমাজর লাগি যেন নানি আমি খাড়া অইছি নানি। আমরার কোরআন শরীফে এক আয়াত আছে যেন আল্লায় নানি আমরার গারো ভর দেইন না নানি, যে ভর আমরা লইয়া চলতাম পারি না। আমি খাড়া অইছি, আমি লামতাম নায়, আমারে টানিয়া লামাইতা পারতা নায়। এখানে আমি খাড়া অইছি ইন্ডিপেন্ডেন্ট হিসাবে। আপনারা যুদি আমার লিটারেচারো যাইন, আমার লিফলেটো যাইন, আমি কেউর নাম ধরি না, যেন tower Hamlet community coalition ইত্যাদি, আমি আমার লিফলেটো আমার লেখিয়া গেছি, আমি আমার ক্যাম্পেইন চালাইয়া যাইমু, আমি আমার ক্যাম্পেইন করিয়া যাইমু নানি। তাইন তাইন বুঝাইতে অইবো যেন তাইন তাইন কি রকম, কুন কারণে অইন্য জনরে গিয়া কুন প্রসেস করিয়া সমর্থন দিলা। আমি তো একটা বুঝা খুব কঠিন। ইনো ইনসাফ কই, ইনো ন্যায় কই, ইনো নীতি কই, ইনো রাইট, এরপরে হিউম্যান রাইটস, ইগুলা কই গেছে তান তানর? বুঝা খুব কঠিন। তো আমি অখান কইমু। Thank you. আমরা ওমর ফারুক ভাই, তাইন ক্যান্ডিডেট বো এন্ড স্ট্র্যাটফোর্ডো, তান অভিযোগ আমরা হুনছি। কমিউনিটি কোয়ালিশনর যুদি কেউ কুনু কিছু কইতা চাইন, আমরার লগে যোগাযোগ করতা পারবা। তবে আমরা মনে করি আগামী 4 তারিখর ইলেকশনো নয়া যে স্ট্র্যাটফোর্ড বোথ, মানুষ সিদ্ধান্ত লইবো যে লেবার পার্টি না আমরার উমর ফারুক আর আরো আছইন যে হালিমা খান, কারে রেড কার্ড দেখাইবো, পাবলিকে চয়েস করবা। আর আমরা মনে করি এই ধরনের যুদি ইনজাস্টিস অইয়া থাকে, তে আমার মনে হয় কমিউনিটি কোয়ালিশন প্রথমত আস্থা হারাইছে।